मते तो ना पते थिला पिला ना कहि देलु गो आर जा हेला हेला न मामू हमको नहीं छानो गो सोम्या हेला न घर के जिमु तमे से राधा हे गो कृष्णंकर और धांगिनी राधा हे गो मामू आगो तुमके नमस्कार ते करू छे का हेला जी है करू छे तुमके आयुष्मान भव लक्ष वर्ष को परमाय दंत भगवान तुमको गो मामू ए मां तमे जदी राधा हे आज से ही प्रभु रामचंद्रंकर मंदिर प्रतिष्ठा हो छे हां हां से मंदिर प्रतिष्ठा उपलक्ष्य हां हां से रामकर बाबत रे किछि किछि टिके कहत सत्य का मामू बोले मुई टिके कुर्ता कुर्ता हेतिगा बोलू छे सत्य का गो हे पिला हां हां मामू गो ओ काना कहले भल लागबा ए मां हाय हाय ताकर जन्म विषय रे किछि टिके आलोचना करमा जन्म हां हर तो समझते जानि छन गो मामू जानी थिले बेटी के आज करमा ना आगवा मामू गो ओ का हेचे जानि छ हां हां गुटे कथा पिला हां जेते बेले रामचंद्र भगवान सीता देवी को से धन भग्न करिक विवाह करबा लागि जाइथिले हां हां मामू गो ओ का हेतला जानि छ का हेथिला सीता देवी जेते बेले वर्णमाला देले हां आ रामचंद्र भगवान को का हला जे पाद छेकर मुड़िया नाय माले मुड़िया नहीं माले दुरियारु का हला जे नमस्कार कले हां हां बुझामा बुझामा सेही रामायण र कथा हां हां सुन सुन संत जन तुम्हें दई मोन करना बुझाई न कही देवी रामायण रो विधान सुन सुन संत जन तुम्हें दई मोहन करना और बुझाई न कही देवी रामायण रो विधान আর যেতে বেড়ে রামচন্দ্র কলে মিথিলা গমন আর ধনু ভগ্ন করি মামু সীতাঙ্কু বিবাহ পাইনা गोला बेले रामचंद्र भगवान का करथे जानि छ का करथिले नामु गो आर पाषाण होइना से आर गौतम नारी पथरे जे पड़िथिला रामचंद्र कड़े पारी जेते बेले मिथिलिया के धनु भग्न करी करी से संबर जेते बेले होतिला सीतांकु विवाह करबार लागि जेते बेले मिथिलिया के गमन करे राम लक्ष्मण भरत शत्रुघ्न केनता हला जानि छ केनता हला गोला बेले सेही गंगा नदी कूल रे सेही विज्ञानी धीवर का बोला जानि छ का बोला मामू गो सेही पाटे जन से गौतम नारी अहल्या पाषाण हे पड़िथिला सेही पाषाण के से पाषाण ऊपर तमर पात थई देलो जे से गुटे नारी हे गला आ ई डंगाटा जदी ई नाबटा जदी मन नारी हेबा म केनता का चलमी म भासी जिमी बली हाय हाय मामू गो घरे त गुटे छे जे म डंगा बाही बाही चलू छे चलू छे बली ई डंगा जदी गुटे महाजी हे जवा वाला महानडुआ
ହେଇଯିବା ବୋଇଲେ ସେ ବିଜ୍ଞାନୀ ଥିବାର ହଁ। ମାମୁ ଗୋ ହଁ। ରାମଚନ୍ଦ୍ର ଭଗବାନଙ୍କର ପାଦକେ କେତେ ଧୋଇ ପାରିଥିଲା ରେତି ରେତି ଧୁଇଲେ ଧୁଇଲ ଦେଇ ହେନ୍ତା ଗো ମାମୁ ପାଣି ଦେଇ ରେତଲି ମାମୁ ଗୋ ସେହି ଖବର ପାଇଥିଲେ ସୀତା ଦେବୀ ସୀତା ଠାକୁରାଣୀ ସେହି ଗୌତମ ନାରୀ ଅହଲ୍ୟାଙ୍କୁ ପାରି କରିଥିଲେ ବୋଲି ସେହି ପଥର ଦେହରେ ପାଦ ଦେଇଥିଲେ ବୋଲି ସେ ଗୋଟେ ନାରୀ ହେଇ ଯାଇଥିଲା ବୋଲି ସୀତା ଦେବୀ ସେ କଥା ଜାଣିଥିଲେ ବୋଇଲେ ସୀତା ଦେବୀ କାହାଲାରେ ଦୁରିଆରୁ ମୁଡିଆ ମାଇଲେ ମାମୁ ଗୋ ଜାଣିଥିଲେ ବୋଲି ମାମୁ ଗୋ আর রামଙ୍କୁ যে বর্ণমালা দেলে সীতা ঠাকুরারে দশ পাদ ঘুঞ্চি গলে আর জগতর জনলে আর দূররু মুন্ডিয়া মারি দিলে সেই ঠাকুরারে এঠু অন্তে যাহা হেলা শুণ পুরাণর বাণী সীতা দেবী হাতে গোটে মুদিরে পিন্ধিଥିଲେ সে মুদিরে গোটে পথরটে লাগিଥିଲା হয়ে হয়ে রামচন্দ্র ভগবানଙ୍କର পাদ লাগিକିରି পথରରେ যেহেতু সেই নারীটে হয়ে যাইছে এবার হাতে যেন পথর যেন মুদিরে পথর লাগিছে এই পথর যদি তাଙ୍କର পাদে ছি হেবা বলে যদি লাগি ଯିବା বলে এই পথর বি গোটে নারী হয়ে গলে মই ভাবি যিমি মতে অসুবিধা হেলে মামু গো আমার মা মানে সব দুঃখ সহি পারত হেলে সপতুড়ি দুঃখ সহি নাই পার হেটা ন তাকর বড় ভিড় পুতা হেটিকে জিনিস র লাগি মা মানে সপতুড়ি দুঃখ কেবে সহি নাই পার যেতে দুঃখ কষ্ট ঝড় ঝঞ্ঝা আলে আসলে বি মুড পাতি করে সহি যাস হেলে মামু গো অন্য কেন নারী কে যদি টিকে বি দেখি দেলে মা মানে আমি সহি নাই পারু কেনতা কর সহব হেলে রে আমি মা মানে সপতুড়ি দুঃখ কেবে সহি নাই পারু হেটিকে সম্পত্তি লাগ কত জিনিস কে ত্যাজ্য করবার হেটে জানিছো কি নে হয়ে গো মামু শুনতে পুতা কা হেছে গো ইনা গুটে ঘর পালা সেনা গুটে ঘর ছাড়লা বলি করি ইনা গুটে ঘর পালা সেনা মা বুয়া ছাড়লা যে ইনা পালা মা বুয়া সেনা ভাই বুহান কে ছাড়লা যে ইনা নন্দ দিয়র পালা আরে হেটা কেন জিনিস ছাড়লা যে হেটা কে পালা নি বলছন কা তার বহুত জিনিস ত্যাজ্য করবা কে পড়িছে হই হই হ্যাঁ ত্যাজ্য করে পাইছে বলি হেতকি লুব লাগতি তাকে নি হ্যাঁ হেতি লাগি সত কথা গো মামু মামু গো টিকে গো লাগি রে মা এই পথর লাগি করে গুটে নারী হেই যিবা বলি তেণু করি আর তেণু সীতা দেবী মামু দূরর মুলিয়া মাইলে তেণু সীতা দেবী মামু দূর মুলিয়া মাইলে মামু গো এটা কেন পুরাণের প্রমাণ আছে জানিছ রামায়ণ গ্রন্থে দেখ রহিছি প্রমাণ রামায়ণর কথা মুহি আজ্ঞা কহি দেলি পুরা মামু গো সেই পথর লাগি করে নারীটি হয়ে যাবা বলি সবতুলে দুঃখ মই সহি নাই পারে বলি করি হেথি লাগি সীতা দেবী দশপাদ ঘুঞ্চি গলে আর দুরিয়ার মুন্ডা মারছিলে রামচন্দ্র ভগবান কো হেলা দে হে গো মামু যা হেলা হেলা নগো নেই ছাড় ন সময় হেলা না এ মা
হ্যাঁ হ্যাঁ এটা তো রামকর বাবদ রে গলা হ্যাঁ হ্যাঁ